아궁이에 불 때는 거 오랜만에 보시죠. 참, 이 불을 떼다 보면은 뭐 불멍이라고 흔히들 얘기를 하는데, 제가 불을 장작을 가지고 이렇게 떼다 보니까 진짜 정말로 뜨거워. 불멍이라는 게 있더라고요. 그 아름드리 같은 나무도 장작을 패서 잘 말려서 정말 타지 않을 것 같고, 그렇게 튼실한 나무도 일단 불이 붙으면은 서서히 사그라들면서 그 재가 되는 과정, 어떻게 보면은 참 우리네 인생사하고 똑같은 것 같아요. 나무도 여름에 싹을 틔우고 잎이 나오고 무성하게 자란 다음에 이렇게 한 줌의 장작이 돼서 한 줌의 재로 이렇게 돌아가는 것을 이렇게 보면은 참 인생 도덥다. 뭐 사람이나 나무나 본질로 따지면은 자연으로 돌아가고 한 줌 재로 남아서 흙으로 돌아가는 게 참 어떻게 보면 이렇게 참 많이 닮았을까 하는 생각을 많이 해봅니다. 더욱이 요새는 이제 코로나도 있고 또 환절기라 감기도 있고, 어제까지 멀쩡하던 분이 코로나가 걸려서 며칠 있다가 뭐 돌아가셨다는 얘기를 들으면은 정말로 덧없는 것 같아요. 제가 장작을 이렇게 떼서 아랫목을 따뜻하게 데피면서 이렇게 보면은 나무도 옛 분들이나 뭐 우리가 흔히 좋아하는 참나무 장작이 왜 좋은가 하는 게 금방 드러나는 것 같아요. 참나무 장작은 참 무거우면서도 말리기도 어렵고, 이게 거의 지금 떼고 있는 나무가 3년 정도 건조를 시킨 거거든요. 위에 거는 이제 그 뭐라고 그러죠? 낙엽송이라고 그러죠. 위에 거는. 그리고 밑에 거는 이제 그 참나무인데, 참 뭐 한 줌 재로 돌아가는데 뭐 어떤 나무의 품격, 뭐 종류별로의 특성이라고 해야 되나요? 이렇게 보면은 참나무가 참 은은하고 화력도 세면서도 굉장히 오래 가더라고요. 그리고 나중에 다 타고 나서도 참나무 재는 좀 무겁습니다, 보니까. 그래서 이 장작불을 떼고 하는 묘미가 이렇게 불을 떼면서 보니까 이런 거구나 하는 생각도 나고, 또 옛날에 우리 시골에서 어렸을 때 그 나무에다 떼던 그 추억도 생각나고, 참 이 장작을 떼다 보니까 여러 가지 그 감정이 많이 좀 되살아나는 것 같고, 좀 생각이 풍부해지는 것 같습니다. 저희도 기름 보일러가 있고 방 하나는 이제 장작을 떼는데, 기름 보일러는 뭐 버튼만 누르면 그냥 뭐 따뜻해지지 않습니까? 시간만 되면은. 근데 장작은 수고로움이 좀 있어야 돼요. 뭐 나무도 또 잘라야 되고, 또 장작을 팬다고 그러죠. 쪼개야 되고, 또 건조도 좀 시켜야 되고, 꽤 오랜 시간이 걸리죠. 잘 타게 하기 위해서는. 그 다음에 또 이것을 그 연기를 맡으면서 이제 불을 떼야 되고 하는 이 수고로움의 과정, 이것을 생각해 보면서 나중에 다 타고 났을 때 제 한 줌을 보면은 참 무상하다, 뭐 이런 말씀드리면은
어떨지 모르겠으면 참 무상한 인생은 나무의 인생이나 뭐 사람의 인생이나 똑같은 것 같습니다. 나무도 봄에 새싹 나고 여름에 화려하고 사람이 쉬어갈 수 있게 큰 잎이 돋아나서 그늘을 만들고 했지만 장작으로 이래 떼면서 한 줌에 재로 돌아갈 때는 아무것도 가져가지 못하더라고요. 뭐 사람도 마찬가지 아니겠습니까? 아무리 돈 많은 분도 뭐 가실 때 되면은 다 빈손으로 가시지, 그거 뭐 현실에 있는 재산 다 뭐 상속받거나 뭐 이전해서 가거나 뭐 은행 계좌이체 하거나 뭐 이러지는 않지 않습니까? 그래서 여기서 보면은 뭐 저는 특정 종교는 없지만은 부처님 제자가 부처님한테 진정한 재산은 무엇입니까? 그랬더니 부처님이 네가 죽을 때 가져갈 수 있는 게 정말 진정한 너의 재산이다 라고 했다는 말이 새삼 좀 생각이 나는 것 같습니다. 오늘도 날씨가 추워서 이렇게 뭐 저도 한 3일 정도에 한 번씩 불을 이렇게 떼요. 늦게라도 이렇게 떼는데 그러면 한 3일 정도 가거든요. 이불도 덮어놓고 하면은. 오늘 뭐 바람도 적당히 불고 또 습도도 있고 그래서 장작을 떼면서 느끼는 감정을 조금 표현을 해봤습니다. 저기 그 장작 밑에 달궈진 재를 보시면은 아무 생각이 안 들거든요. 올 겨울 뭐 상당히 춥고 또 중국에서는 코로나 변이 바이러스가 유행을 해서 뭐 몇백만 명이 뭐 한 200만 명 정도 이상이 죽을 것이다, 사망할 것이다, 이렇게 예상도 나오고 하고 있는데 여러분들 올겨울 건강 조심하시고 따뜻한 겨울 보내시기 바랍니다. 그리고 오늘 뭐 작고 보잘것없지만은 연기나고 하지만은 이 불장작이 타는 그 모습을 보시면서 여러분들 마음의 위안과 안정도 좀 얻으시기를 바라는 마음에서 이렇게 영상을 찍어봤습니다. 여러분 좋은 밤 되시기 바랍니다. 고맙습니다.